Music Plus. কিরে মেরা মিয়া, এডে গিয়া বই রইয়ো? বই বাবা, বই। দুঃখর হতা বুঝাই। আবার কি দুঃখ? কোন দে ইয়াল্লাই, ওই মাইয়ার জামাই উগ্গো আছে দে। ও লেডা মিয়া রে। আর লেডা মিয়ার হতা হদ্দে না। মাথা ঠিক রাখি ন ফারে দে। মাইয়া উগ্গো কিল্লে দিলাম। ও, রাইত্তান হুয়াইলি, আর লয় তো আরে দুচোখর বিষ। তার হনো কিছু সমস্যা দিলে একবার হইলে আরে বালিশ দুয়ো, দুয়ো বালিশ, এ বয়সে জোরাই দে, এ লইয়া যাইবো গই। যাইয়ার ওই ঘাট কুলে, ফাঁকা ঘাট আছে রে, বইতে আইবো, আর বইতে মেরে তা লইয়া আইবো। আর বউরও বুঝাই ন ফারে দে। কিয়া ইতে আইন কিয়া গরে? তোর কি মাথা খারাপ না? আরে মাথা খারাপ না, মাথা খারাপ না, হাইতে খারাপ না, হাইতে। মাঙ্গো, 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 মারা গরুম। তাইলে ইতার বড় ভাই তাড়া দিও না। যাক গই। এডে যাইবো কেন গরি? এডে গেল দে আবার। হ্যাঁ। এডে ভাইয়ে, বইনে, ভাবিয়ে, বেগ্গুনে জানা দি বাজ্জে, বাবা দিয়ে, মা ন দিয়ে, হাত বুলি। এন দিয়া দিয়ে দে, এডে আইয়া 3 দিন লাগে। ডলি মাসি ঠিক করতে। তুই এডে কেনে বাড়াইয়ো মাই? তো তুই মেরা মিয়া একটা হাবিল মানুষ বলে, মাইয়াও বিয়ে দেওয়ার যোগ্য বালা মিক্কা ফুয়া চাই ন দিবা না? লেডাইয়ারে গিয়া বিয়ে দিও। ইতারে তো দেখতেও কেইল্লা লাই। দাদা, আগে গিয়ে চিন্তা করছি না, কোয়ালত দিলে উঠিব। না, দাঁড়িয়ে দেখাতে লেহাপড়া জানে। লেহাপড়ার মিক্কা চাই রে। আঁই আবার লেহাপড়ার বেশি দাম দিই ভাই, বুঝছো না? এই লেহাপড়ার মিক্কা চাই তারে দিলাম। তে আইয়ার তো এল্লে যাইবো গই। আঁই ভাবি তো ন ফারি। ইতারে এক্কা সরি বরি ধরাই দিও না, শহরর মধ্যে। সরি গরিব না, সরি গরে তো ঘর উনাইলে না, হ্যাঁ? সরি গরে তো ঘর উনাইলে, সরি গরে তো উন, চিনা যায়। ভাই, না, আঁর হাম আছে। বাজারর মধ্যে বইতে আইবো। ইসে বইতে আইবো। টিয়া ভাই, এমনি দিয়া, বহুত দিন দিয়া। টিয়া আজ হুগুত আনি চাই। আঁই আরো তোঁয়ারে দেই যার ইন্দি আসছি দেন। আলা মেরাইয়া বেশি বুদ্ধি তুই তাতে, আতালা বললি রিয়াদ খুঁজে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিরে লেডা মিয়া? আহা, তোঁয়ারে দেইলে আঁর একবারে বুক ফাড়ি যাই গই। তোঁয়ারে বড় কষ্ট লাগে আঁর। কিয়া চাচা, আঁর কেন অত হষ্ট লাগবে? তোঁয়ার হউর মেরা মিয়া, ইতে আঁর বন্ধু মানুষ। কিন্তু এইল্লা, এইল্লা জামাইল্লে বুলি এরে ফতে ঘাটে, চার দোয়ানর মধ্যে, মুদির দোয়ানত, যিন্দি ইন্দি হালি তোঁয়ার বন্নাই গরে দে। তুঁই বলে এডে ঘরত বইব হর, তোঁয়ারে ঝাঁড়া দি বাইজ্জে দে, বাইর ন, হ্যাঁ, তারপরে আবার বাড়ির মধ্যে গেলে বলে তোঁয়ারে বলে তোঁয়ার ভাবি, ভাই, বইন, বেগ্গুনে বলে মারিয়ে ঝাঁড়া দি বাইজ্জে, এরে ঘরত্তুন বাইর গরি দে। আবার বলে এডে চলি আইয়্যে। কারণ কি? এইসব কথা কিলা হয়? আঁর হউরে হতা হদ্দে অনরে? আরে হর মানে আঁরে ন হালি। এডে ফতে ঘাটে, চার দোয়ানত, বাজে মালর দোয়ানত, বাজারত গিয়ে বাজারত কর। ছি, ছি, আঁই উনি, আঁর তো, আরে, আঁরা উগ্গা জামাই রে, আঁরার জামাই, আঁরার মাইয়ার জামাই রে তো আঁরা আট গোষ্ঠীর পীর মনে গরি। ও। কি আঁর জামাই বাড়িত গিয়ে দে, আরে, চল জরাই, বড় বড় দেশি রাতাকুড়া আনি, কত কিছু। আঁর জামাই যে 1 মাস ধরি রইয়ে দে, প্রত্যেক দিন এই গরুর গোস্ত, মইষর গোস্ত, এক কথা খাবাই দি। চাচা, কিল্লা হন এ দুঃখ? আঁর হউরর মধ্যে উগ্গো বলদ গরু আছে। হ্যাঁ। ইবারে হত সুন্দর গরি হাবাই, এরে মোটা তাজা গরের, কোরবানি বেচি ফেললা বলে। গরু ইবারে হত মোটা তাজা গইজ্জে, অথচ আঁই উগ্গো জিয়ো জামাই। আঁরে গরুর সমানও সমাদর ন গরে দে। ভাত দুয়ারে দে কুত্তারে দে ফান গরি। ইয়ান উনি আর তো বেশি দুঃখ লাগি। আর তোঁয়ার দেইলে, তোঁয়ার চেহারা ইয়ারা বাড়ি হইয়া হওয়ার মতো অইয়ে গই, এডে থাকি আরে। তইলে আঁর হউররে হতা হইয়্যে। আরে হদ্দে না, আঁর তো বেশি হারাপ লাগে হদ্দে। বিশ্বাস গরন চাচা। হ্যাঁ। এই হউরর লাই বুলি আঁই মা বাপ ত্যাগ গরি ফেলাই এডে ফরি রইয়ি দে। শুধু ইতারার সেবা যত্ন গরিবার লাই, তারারে এক্কা চোখে চোখে রাখিবার লাই। আঁই হই দে আরো, তুই তো লেয়াফড়া জানো, ইয়া আঁই তো জানি। হদ্দে বহলা, বহলা বিতে হবে, লেয়াফড়া জানে না। কি হদ্দে বহলা? ও, ইতে হদ্দে সরিয়ে সরিয়ে জানে না। আঁই সিগারেটে ডিগ্রি পাস গইজ্জি দে। 2007 সালর মধ্যে সিগারেটে ডিগ্রি পাস গইজ্জি আঁই। হ্যাঁ, সিগারেট, কি স্টার সিগারেট না ডার্বি সিগারেট লইয়া হাত করি দে। উফ। হ্যাঁ? স্টার ডার্বি ন, সিগারেট, মানে A grade, B grade, C grade. এহন গ্রেডিং পদ্ধতি ন না? হ্যাঁ। আঁই এইল্লা সিগারেট লইয়েরে ডিগ্রি পাস গইজ্জি দে, মানে আঁর সার্টিফিকেটর মধ্যে লেহা আছে দে, "You are cigarette degree pass." ও, আঁই তো ইয়ান হই তোঁয়ার ওরে, তুঁই লেহাফরা জানো। তারফরে তোঁয়ার ওরে হদ্দে ইতে বহলদ, ইতে হন, আঁই তোঁয়ারে এক্কান শঅরির হতা হইলে, হদ্দে ইতে বহলদ, ইতে মানে উগ্গা মানে বাজে ঘর হদ্দে। শঅরি কিয়া গরা ফইত্তো চাচা? আঁর ওরত্তু কি ধন সম্পত্তির অভাব অইয়ে দে? বউত অইয়ে, মাইনষত্তু মারি মারি গইজ্জে দে। জিক্কে গরি গরিব গরক গই, কিন্তু বের উগ্গা ঝির ফোয়া, উগ্গা ফোয়া। হ্যাঁ। তুই আঁরে হন ছাড়া হাইবো দে হনে। কিন্তু আঁরারে ন হাবার, হাবার দে উগ্গা হালা কুত্তা ফালের ইবারে, আর কোরবাইন্না গরু বেচি ফেলা বলে গরু ইবারে হাবা হাবা মোটা গরি ফেলাইয়ে। আঁই লেডা মিয়া লেডা রই গিয়ি গই। আঁই জানি তো, ইতারে আঁই ছোড়ত্তুন চিনি দে ন, ইতা এব্বারে সামাজ, সামাজ। আঁই এহন যাই, এহন যাই ইয়ানর প্রতিবাদ গইজ্জুম। কারণ যদি ইনর প্রতিবাদ ন গরি, তইলে আঁর মতো নির্যাতিত ঘর জামাই অলর কেউ প্রতিবাদ গইত্তো ন। আঁই এহন যাই, অনে দোয়া গইজ্জন আঁরে। আয়, আয়, আয়। অনে আঁরে দোয়া গইজ্জন। দোয়া। আঁই প্রতিবাদ গইজ্জুম আজি ইয়ানর। দোয়া, দোয়া। শালার ফোয়ারে এব্বারে লাগাই দি। জামাই, ওরা জামাই যুদ্ধ লাগাই দি। শালার ফোয়া। ইয়া ভাই। আঁর লগে শালি আবি। অরাল্লা ধরি নিয়া অরার ন। গরম গরম দে। হড়ে যাইয়ুম, ইসে কেতে দিয়া হরতা ফাইয়ুম দে। যাক, কিছু উসুল গইজ্জি। 7000 টিয়ার মধ্যে আর দিয়া। ন থাইক্কুম, ন থাইক্কুম, আঁই এ ঘরত ন থাইক্কুম। এহন আঁরে কিয়ো, এডে মোটামুটি আঁরে আজিয়া, আজি আঁরে কিয়ো, এডে রশি দিয়ে, ওই যে তোঁয়ারা বিলিশি বেজে গরি বাঁধি রাইক্কো, রশি দিয়েরে, এইল্লা রশি দিয়েরে আঁরে আজিয়া কিয়ো এডে বাঁধি রাইত ফাইত্তো ন। কেনে? আঁই ন থাইক্কুম। কি সমস্যা? কি সমস্যা? কি সমস্যা তোঁয়ার বাপ? আঁর বাপ সমস্যা মানে? হ্যাঁ, তোঁয়ার বাপে ওই ওর বন্ধু সোনা মিয়া নাই? সোনা মিয়ারে কি বুঝাইয়া ফুস গরিছো? কি বুঝাইয়া ফুস গরিছো? আঁই ন থাইক্কুম হইতে, আজি আঁই যাইয়ুম গই, যাইয়ুম গই, আঁই যাইয়ুম গই আজিয়া। আঁর মাথা গরম অই গিয়ে দে। হ্যাঁ, তুই যাবি যাবি বুলি বুঝি তো হবার কইস। আব্বা। আবার দেখো না। আরে শোনো, আমার কথা হতে। আঁর তো শরম বলা নাই রে। ই হদ্দে হদ্দে জীবনত যাইতো না, লাথি দিলেও যাইতো না, তার দিলেও যাইতো না। কি? এহন যাইয়ুম গই, আঁর সম্বল হো। আঁর সম্বল হো, আঁর জিনিস লই যাইয়ুম গই দে। আঁই এ ঘরত আঁর জিনিস রাখি দিতাম ন। আঁর জিনিস লই আঁই যাইয়ুম গই। আচ্ছা, ওই মস্কারি না, না, মস্কারি ন, আঁরে বেশি অপমান গইজ্জে, আঁর জিনিস লই আঁই যাইয়ুম গই। আব্বা। আরে তো দূর হতো না, জানি দিও। আরে কি ভাই রে? যাইর গই। আঁর সম্বল যিন আছিল, ইন লই আঁই যাইর গই। না, আঁর সম্বল আঁই এডে রাখি দিতাম ন। আঁই যাইর গই, তোঁয়ারা ভালা থাইক্কো। আঁরে এক্কা দোয়া গইজ্জো। আঁরে এক্কা দোয়া গইজ্জো, থাইক্কো। আরে ফলাই ন গইজ্জো না। ওই তো। সালাম গইত্তাম না, আঁই যাইর গই। তো তোর বউ নাকি? এই। তুই আইনকে লাগালে হইতে তুই সমাধান জানি হতো না নি। বলো না, যাইবে না তো, বলো যাও গই। বলো যার গই দে। হ্যাঁ। ইন আঁর সম্বল না কিনি দে, দুয়া 75 টিয়া দরে 150 টিয়া দি কিনি দে। ইবা আঁর সম্বল নয়, ইবা তোঁয়ারা মাথা দিয়ে বইতে হবে। কি? তোঁয়ারা আজি, তোঁয়ারা পেট, তোঁয়ারা রাখো গই। ইবা আঁই নিতাম ন। বহর লই দে। ইতে কিছু করে না, চালাইবো কেনে? ন গইজ্জো না আজি। খরচ ইতে রাও যদি চুপ মারি বইতো। আজি ফজরত্তুন কিচ্ছু ন হাই, গুস্সা বেশি অইয়ে। ন থাইক্কুম। ওরা দেশর মানুষ থাকে না। আঁর সম্বল, আঁর সম্বল তো বলে আইবে ইংলি। ন থাইক্কুম। অন্তাকে দাঁড়ে অপমান। আঁর ওরে আঁরে এনগরি অপমান গরে দে। কি ফাইয়ে দে? আঁই বলে কিছু জোড়াই ন ফারি। আঁই বালিশ দুয়া জোড়াইতো। হ্যাঁ? এই দুয়া বালিশ। ইয়া লাগুন লই যাইবি, আঁর গুন আইলে যাইয়ুম গই দে। সব সময় আঁরে অপমান গরিবো আঁর ওরে। কি ফাইয়ে দে? কি মনে গরে দে? তারা মাইয়া বিয়া গইজ্জে বুলি কি আঁই ফসি গিয়ি গই নে? আঁর ওর, ইয়ে বলে আঁর ওর। আঁর ওরে সোনা মিয়া সদরর হাছে বুঝাতে আঁই মালে তোর বলে কুত্তার নাম ফরি রইয়ি দে। আঁই উগ্গা ঝিয়র জামাই, একমাত্র ঝিয়র জামাই। হ্যাঁ? কি ফাইয়ে দে? আজিয়া ফজরর মইধ্যে গরুরে আঁর সামনে কুড়া ফানি লইয়েরে হাবার গই। অথচ আঁই উগ্গা ঝিয়র জামাই, আঁর দুয়া ভাত ন। কি ঘর জামাই বুলি কি আঁইল্লা ফসি গিয়ি গই নে? কুয়ালর দুখ দে আঁই। আঁর মা বাফর মতো হষ্ট দিলাম, শেষবারর মতো হইজ্জা গরি একবার গিয়ে আঁর জাডালে বাজি। এডে তাই নে ফাইলাম। ওর ঘরত আই থাহা ফরের। আজি এডে আইয়েরে, আঁর তো অপমান অওয়া ফরের। কি রে? কি এডে তো ন ফাড়ার আজি কি? কি এডে ন ফাড়াইবো নি হনো? চাই, হতক্ষণ এডে ফরি থাকি চাই। আজ অইন্য অই যার গই। ইসালাম হডে, ইসালাম। ন হাতে বাচ্চি দে, বাচ্চি দে। ইতে বউ লই ন যা দে কিল্লাই ন বুঝো না? আম্মা ডাইক্কো? তা বুঝছি, বুঝছি, কিল্লাই ডাইক্কো না বুঝতেছি। কি বুঝছো? ওই গিয়ে দিরি, আঁর কি যাইয়েরে আনা ফরিবো দিরি, হবো না? কিন্তু আঁর ডিউটি প্রতিদিনর। যা না, যা না, এক্কা 10 হাজার না, যা দিয়ে বেশি গুসা অইয়ে। যা, এক্কানা। তুই ওয়া কি দরহার আছে, জানো দে, জামাই ইবা এক্কানা ফল মিক্কা। কি ফল? ইতা ফল। ইতা হাইবার বেলায় দুনুয়ারে না? হ্যাঁ, নাকি হনো বেলায় উপাস থাকে? এক কাম গরো না। আজকে ফজরত্তুন কিচ্ছু ন হাই। তুই এক্কানা যা না। যাই আর যা না, যা। আব্বা, যন না। আঁই তো অনর একমাত্র মাইয়াফোয়া। আঁরে এক্কা চাই অইলে যন। তোর দিকে চাই তো, মানে, গোসা অইলে কিছু গরি ন ফারি। ও, মাইনষর ফোয়া। মাইনষর ফোয়া, মাথা তো গরম। বেশি গুসা অইয়ে বারো। বেশি গুসা অইয়ে বারো, তোর বাবারে তো বুঝাই ন ফারে। আঁর তো প্রতিদিন আব্বা ইতার লগে লাগি থাকে। কেউরে ন ফাটাইলে আঁই এডে ফরি থাইকতাম না, বিন্টিয়া। দুলাভাই? অনে এডে শুই থাইক্কন দে নি? আরে নিতো আইস্তে এতক্ষণ দেরি কি অইয়ে? দেরি অইয়ে দে? এক্কান হাজ গইজ্জিলাম, ঘরর মাঝে লই আইয়ো। ও আচ্ছা, আঁই কি যাইয়ো, আঁই তো ন যাইয়ুম। কিয়া ন যাইতান কা? না, না, না। কেনে দে? তোর বাপ আঁর জি। যে অপমান নি আঁরে গরে, ই মাইনষে মাইনষে ন গরে। তোর মধ্যে হালা কুত্তা ফালত দে, ইবারও বউত সম্মান আছে ভাই। আঁর হনো সম্মান নাই। আঁই উগ্গা অথচ তোর বইনর জামাই। আচ্ছা, আঁর তুই এই সোনা মিয়া সদররে হতা হইবার হনো দরকার আছিল না? আঁর তো বেক্কানা মেজাজ গরম অলাই আনলো, আব্দুল ভাই, গুসা অইতে আর উগ্গা বইনর জামাই না নে। 1500 ন, 2000 ন, আঁই তোর একমাত্র বইনর জামাই অ ভাই। জি। আঁই শুধুমাত্র আঁর ওর রিক্কা চাই, ওর রিক্কা চাই। ইতারার খেদমত গইল্লে এক্কা আল্লার রহমত ফাইয়ুম বুলি, ইতারার খেদমত গরিবাল্লা হই রই দি। আঁর মা বাপ ফর্যন্ত ত্যাগ গরি ফেলাই আঁই। এই শুধু ওর হরিদের সেবা গরিবাল্লাই। আসিম বাদ দন, চলন ঘরত যাই গই। কি ঘরত যাদ্দে? আঁরে ঘরর নিচে হইয়ে দে হনে? আম্মায়। বালা গরি হইয়ে না এনে? বালা গরি হইয়ে। গরম গরি হইয়ে, অনরে লই যাইবল্লা। ইন তার অনর ফত্তি, আঁর ফত্তি না ডিউটি, অনর ইয়া তাইর অন আই যিবান গই ফত্তি দিন। গিয়া আঁর আব্বার লই ঝগড়া দিয়েরে, আঁত্তে অনরে আই লই যা ফরে। তুই অপমান গরর দে আঁরে? না, না, অপমান গইত্তো নাই। আঁই যাইয়ুম বুলি। না, না, ন যাই, ন, ঘরত চলন, ঘরত যাই, আম্মায় হইয়ে, অনরে লই যাইবল্লা গই। আচ্ছা, আচ্ছা, হইয়ে তো। আচ্ছা, আচ্ছা, হইয়ে দে। কুঁড়োরে দুয়া ভাত দে, কিন্তু আঁরে দুয়া ভাত পেট ভরি, পেট ভরি ভাত দিবো। ওই আইয়ের, আরো ওরা আইয়ের। সাইডে যা। আইয়ো। এ, খাড়া। গুরা কেনে অইয়স? ইক্কে ফিরছে না। কি ফিরের দে? তোর মুখে না তো চাইতে মনে হয়। হ্যাঁ, চাইতে মনে হয় একবার জানো না। যাইতাম গই, যাইতাম গই। শুধুমাত্র বেহেস্ত যাইবাল্লাই, ওর হরির সেবা গরিবাল্লা ফরি রই দে মা বাবুর ত্যাগ গরি। ও, বেহেস্ত যাইবাল্লা ফরি। আর তো দূর তলে ইন্ডিয়া পর্যন্ত, গাড়ি পর্যন্ত। আঁই ফত্তিবার এদ্দুর আইস্তে আইস্তে আঁর বল ফরি যাই গই। ইয়ে লই, এন্দে এক্কা বিশ্রাম লই, এ সময় মধ্যে আঁর ওর ইয়ে, ইসালে মেরা ফাড়াই আঁরে ডাকি লই যা দে। ইয়ে সমাদর গরি লই যা বুলি যাই দে। নইলে কিন্তু আঁই ন যাইতাম। আঁই ডাইরেক্ট যাইতাম গই দে। এই চাউল, যিউন যাইবো গই হইয়ে দে, এনে মুখে হর টনা দিব তো ন যাই। মাতবর ছাড়া রাগ অইছে। ন দহত, ফুয়া দিয়ে বিষে মরি যাইবো গই হ, গাড়ির তলে ফরি মরি যাইবো গই হ, ইবা ঠান্ডার হইলেও ন মরে, ইবা আজ ভিতরে বাড়াই। তুই অইলে শেষ হ, তুই ইটর টাইলর বেড়া। ইয়ে যাইতাম গই হদ্দে না। না, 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 হদ্দে যা যায় না। উগ্গা বইনর জামাই না, না, আব্বা। না, আরো খুব রিকোয়েস্ট গইজ্জে বুলি, খুব অনুরোধ গইজ্জে বুলি। লই যা। সালে মানে তো রহম তোমার লাগে এটা তো। বিনার তা হানত না, বুক হরিম গেছে, আর হরিম গেছে, আর ও কুত্তার বাদ দিয়ে, বাদ দিয়ে, আসিস মারলা। আঁর সাম্মদি, আঁর সাম্মদি, অনে গরুরে কুড়া ফানি দিতে লগি আনতে, কিন্তু আঁরে দুয়া ভাত ন দন। আঁর ফেডে ফিডে লাগি। আর গরু তো সাফ গরি আর হাবা, তোর হামান কি? তুই এ হচ্ছে তুই কি দিতে দোস? দুয়া বালিশ জোড়াই, অত টিকা, 80 টিকা দুয়া বালিশ জোড়াই, এছাড়া তুই কি গইজ্জস কি? ও তিন বেলা হওয়ার দেয় না। বালিশ এই জিনিস নয়। ইনর মধ্যে অনর মাইয়া ঘুম ন যায়, হ্যাঁ? ইন উগ্গা সম্পদ তো, ইন অইলদে আঁর সম্পদ। আর দাঁড়া, হত বালিশ আর একটা জুড়ে। বালিশ, বালিশ, 150 বালিশ দুয়া জোড়াই, এর বেড়া হত ফুটানি মার। এ, লই যা, লই যা। আব্বা, অনে হড়া হাজত যন, যন না, দুলাভাই লই ঘরত যাই গই। দুলাভাই, চলন ঘরত যাই গই। যা, যা। সালে বাড়ি দুয়া দিতে হোস। ঠিক আছে, আব্বা। দিয়ে যায় বুলি কিছু কইতে ন পারে নি, সইতে ন পারি। আর মাইয়া কল্যাণ কেনে তুমি হারাম। তারা একটা মানুষ খাওয়াবি কেন করে? আঁই তো ন বুঝি। বদ্দা বিলত মিলি ডেকোরেশন গরি চাই ফেলাইবো বলে। আরে বৃষ্টি বাদলর মধ্যে এক্কান তাজা বাড়ির নাম আছে, মানুষ যদি হাই ন পারে বৃষ্টি বাদলর মধ্যে বুঝি দৌড়াদৌড়ি করে। বদ্দা, এই নাম ফুডে ফেলা বুলি, আর এক্কান বেশি নাম ফুডে ফেলা বুলি, হ্যাঁ, এই দুবাই, হামিয়ান গরের দে। দুবাইওয়ালা নাম ফুডে লাভ আছে না? হ্যাঁ, কেন গরিবেন বদ্দা? এখন নাম অইলে তো দিন যার গই। ও মেরা মিয়া, ও মেরা মিয়া, কি অইল? যার গই, আঁই আছি ন দেহ। তোর হাছে লাফাং কি হতা ভাই? লাফাং কি? কি লাফাং কি? হ্যাঁ? আরে দেখ, তুই হত হতাবার্তা হর দে না নে। খালি ইয়া দুঃখ গরি আঁর মাইয়া জামাইর ব্যাপারগান তোরে হইলাম। হ্যাঁ। তুই তারে উল্টা ফুল্টা ন হস না, হনো হতা বাকি আছে না? ধুরো, কি উল্টা উল্টা হইদ্দে। খালি আর তোর মাইয়া জামাইরে লত পাইয়েরে, আঁই আরে হইদ্দে উয়া লেডা মিয়া। তোঁয়ারা উগ্গা বালা মানুষ। তুঁই লেয়াফরা জানো। তুঁই লেয়াফরা জানো, শিক্ষিত মানুষ। তুঁই ঘরত বই কিয়া রইয়্যো? তুঁই এক্কা সরি বরি গরি ন ফারো না? তুই তো হলো হইস বলে দে, ইতে লেহাফরা ন জানে বাল বুলি হইস বলে। ধুরো, আঁই ইয়ান হইয়ুম না? ইতে লেয়াফরা জানে আরে হইয়ার, হ্যাঁ, তুঁই এক্কা সরি বরি গরো না। হদাই, হ্যাঁ, সরি কিয়া গরি? হ্যাঁ, সরি কিয়া গরি? আঁর অর অইলদে উগ্গা ভূমিদস্যু, মাইনষত্তুন হালি জাগা জইন কুড়াই, এক হাজার জাগা টাল গরি ফেলাই। কি? ও, উন্ডা। আরে ভূমিদস্যু রাইখ্যে দে। আরে উনতে না। হদে ইন বেগ্গিনর মালিক, হদে আঁই দদ্দ গইয়্যুম দে না, হদে আঁই বই বই এর ঠ্যাঙর উদ্দি ঠ্যাং দি হাইয়্যুম দে না। আঁই গিয়া হদে হাম গরির। তুই ইতে হইয়ে দে? আরে ইতে হইয়ে, ইতে তোরে মুসি ডাইক্যে, মুসি। কি? হদে আঁর অর উগ্গা মুসি। আরে মুসি ডাকন, হ্যাঁ? আরে মুসি, সামার, আরো হত কিছু যে তোরে ডাইক্যে। ইয়া তোর, ইয়া তোর, ফঅর অক্ত মাথা তুলি দে। আরে মাথা ন উডিস, তুই আঁর বন্ধু মানুষ বুলি। ইয়ান খাসার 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 গইজ্জে। ইবা মেরা মিয়ার মাইয়ার জামাই, লেডা মিয়া বুলি। নইলে নে। ও, বাবা, আবার ইবারে মারি দিবে। অসনা মিয়া। ইয়া, নাকি এক্কা হাম বুঝিম না নইলে? কি? যাইয়েরে আমার কিছু করে, হবু কই দিবে রে না নইলে? আরে না, কি হব দে? হব দিলে তো তোর মাইয়া বিধবা অই যাইবো গই। তইলে এক্কা হাম গরি, অমাইনষর ফোয়ারে বাস দি বাইর গেই, আতুর মাতুর গরি রাখি, হতদিন হসপিটালত ভরি থক। তাহলে ওষুধ তো হইছে দিদি গুরু দিয়ুম। হ্যাঁ? ইয়ান বউত ভালা অইবো দে। ইয়ান গরিস তারা। হাম্মান কি ভালা গইল্লা না? আর ধুরো বেডা। আসলে কি দূর অইয়্যে না? হতা বড় বেশি হর, মেজ্জানর হতা হর। না, আঁত্তু লাদ্দে বদ্দা তুই ফঅনত্কেন ঘি ঢালি দিয়ো ফাল্লার। চল, মেজ্জান নিয়া রাইডে যাই। ওই, তুই বাড়ি চলে যেতে। তোর বরত থাকি বুলি, তোর বরত থাকি বুলি তুই ইয়া গরস না? তোর বরত থাকি কি? হতা কেন ফুনস? তুই হতা কেন ফুনস? আঁই তোর জামাই না? আরে, কি? আঁরে কেনগরি মারের? কিয়া? উগ্গা গুইসর দাম 3-4 কেজি অইবো। কি? আঁই ফানি আইনতো হই, ফানি ফানি হই আঁই মরি যাইর, আর ফানি আনি ন দে। তোরে ফানি আনি ন দে বলে তুই আঁর মাইয়ারে মারিবা দে? আঁই তরহারি গরির, তরহারি গরির, আঁই দিতাম দেরি, হেদ্দে সময় ন দে। তোর অউরে হতা এক্কান হইয়্যি দে, আসলে তো ঠিক উয়া জামাই, হ্যাঁ? তোর অউরে ন জানে ফান গরি গরি তোরে বউত সময় হত কিছু হাবাই, তুই গোস্সা গরি গেলে আঁই ইসালামরে ডাহি আনাই। আর তুই আঁর ঘরত থাকি আঁরে হালা হাই তুই আঁর সামনে আঁর মাইয়ারে মাইত্তে লাইগ্যো দে, হ্যাঁ? তো অনর ঘরত থাকি কি অইয়্যে? ইবা, আঁই ইবার জামাই ন? ইবা আঁর সেবা ন গরিবো? ইবা আঁর সেবা যত্ন গরে না? তুই রাইতে আঁর মুখ চিবি ধরি আঁরে গুমুর গুমুর মারি। এই, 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 কি? কি? ওগো। কি তোর বাফে যদি হুনে, আইজা সাপ্পালা লামাই ফেলাইবো। হ্যাঁ, আঁর ঘরত থাকি আঁর হানা হাই তুই আঁর মাইয়ারে গাত আত তুলর। আরে বর্তমান তো সব দে। হ্যাঁ? উগ্গা কুত্তা ফালিলে, কুত্তায় বাড়ি সই দে। বিলেইয়ে ইন্দুর ধরে। এ আমার সে তা আমার কি? ইতে ধরে কি? আরে কোদালে গরু যিবা আছে, ইবা তো বেচিলে কোরবানির টিয়া অইলেও ফাইয়ুম। ইতারে দি কি জুম? ইতে আঁরার হাই আঁরার ফরি আঁর মাইয়ার গাত আত তুলার। কি? ইতে 15টা আছে, জানো না, আমার সে কি আম্মা? এতদিন ধরি আব্বা অপমান গইত্তে গইত্তে আজিয়া অনে অপমান গরন দে আঁরে। আরে তোরা অপমান ন, তোরা আত্মা মনে হচ্ছে এখন তোরা আত্মা গরিয়েরে, ইয়া থানায় দেম। মানে, আমি দেশ বানাইতে মনে হচ্ছে। অনরা কি আঁর অউর নাকি ও দিয়ে দো দিবো? অনরা আল্লাহ। হাজার না করিস, আব্বা জুতা দি দিম, ভাই। আমার সময় জুতা দি দিম, দম বারে। না, অনরা আল্লাহ যে ব্যবহার কি গরন আর, ইন কি ব্যবহার? যে জামাইর লগে ব্যবহার গরে। তোর লগে বউত ভালা ব্যবহার গরি চাই। তোর জীবন বলতে কেন তুললি? আর উগ্গা তোর জীবন, আর শুরু তোর যে, কোনোদিন, কোনোদিন তুই করে তো কথা না হই। আব্বা, 2500 অইলেও আঁই ইবার জামাই। অনে আঁই ইবারে শাসন গরিবার অধিকার আঁত্তুন আছে। অনে কি হতা হইলেন? আঁরে জুতারে ফিট্টো জনের। শাসন গরিবার অধিকার থাক, থাক, তুই দিবে না। এই গেম করে হাবাই, বেড়া হাবাই ভাড়া দি। হ্যাঁ? তুই তো আঁরার গারো দে, ও দে। বউ হাই আর হাম নাই। আঁই আজিয়া নগদে যাইয়ুম গই দে। ওই ইসলাম, তুই আঁরে আইনতে গেলে আঁই আর আইস্তাম ন। তোরে আইনতে যাইতাম, মরি গেলেও তো ন আইন্নাম। আরে না দে বোন, লক্ষ্মী বোন, ইবার মাইজ্জস দে আজিয়া ইয়ানলা। তোরে আইনতাম, অহন দূর, অহন দূর। কি? এহন দূর। বেগ্গুনে অপমান গরর দে আঁরে। ইসলাম, তুই সর, তুই সর। ইয়া কি তুই আবার সরি গেলি? সত্যি হয়তো তুই? ও আচ্ছা, তুই আইসা, ইয়া বালিশ লই আই। এই, তুই, তুই, আর তুই আর গরু তো উড়িবে। হ্যাঁ? আঁর সম্পদ, আঁর সম্পদ আঁই লই যাইয়ুম দে। এরে হার বাপর কি? হ্যাঁ? সম্পত্তি না জুরাই দে, 150 টিঁয়া দি সম্পত্তি জুরাই দে আঁই। ন থাইক্কম আঁই আজি এডে। ও মা, কি সম্পত্তি নি জুরাইয়ে? 150 টিঁয়ার বালিশ। ধর, তোর বউর মরা। আঁর সম্পদ। ধর, তোর মার মরা। দূর। ইন 150 টিঁয়া দি আঁর সম্পদ। দূর যা, হইতে দূর যা। সমস্যার যাইলে এই গো। আজ বড় বড়। আজ বড় করতে ঘর তুমি। কি বলে তোর ফুয়া বলে আবার বলে ডাকি লইছে। আব্বারে লাথি দিম দহন ফুটবল ধরলে। কি ডাকি লইছে? দুলাভাই না, উগ্গো বইনর জামাই না? এক লাথি দিম বেটা, হতা, হতার হতা। আয়, ও দি, আয়। আচ্ছা, ঠিক আছে। আয়, ও মা। আয়। হ্যাঁ, আয়, আয়। হ্যাঁ, এইল্লা অপমান, ফত্তিবার, ফত্তিবার আঁরে অপমান গরিবো। হ্যাঁ, আজি একবার ইসলাইম্মো, ইসলাইম্মো ইতার মা বাফর মুখে মুখে অত আঁর অপমান গরের, বউয়ে গরের, আলাই গরের, ওরিয়ে গরের, ওরা তো গরাতেই আছে, আজীবন ন থাইক্কুম আর। ন বুঝিলে মিয়ে তো শেষ বলক গরি যাগে আঁত্তু। ন থাইক্কুম আঁই আজি। আমার মা এইল্লা অপমান, আঁর বউরে আঁই শাসন গইজ্জি, আঁর বলে শাসন গরিবার অধিকার নাই। হ্যাঁ? ইতারা ঘরত আছে দে না, আজি আঁরে এদিন গরের দে। ন থাইক্কুম। বেইন্না লতে তো দুয়া হাইও ন আঁই। রাগর চোলাত আঁই, এ বেডিরে হইলাম তো দুয়া ভাত দিবার লাগি, দিতে দেরি, ফানি দিতে হই, ফানি ন দে। আজি আইবো না ন আইবো, হনে হইবো ডাকিবার লাই। কি হতাখান ন আইবো ফানলা। ইসলাইম্মার লগে হইজ্জা গইল্লাম, ইতে কি আর আইবো না? আজি নই যার গই। হ্যাঁ? আসরর আজান দি ফেলি। এতক্ষণ লগে কি অইয়ে? তো গই রাগ গরি লাভ কি অইবো? যাই চাই, যাই গই। হডে যাইয়ুম, রাগ দেহাইলে বাগার আইয়ুম। যাইয়েরে আবার ঢুকি গই। কিয়ো যহন নিতো ন আইয়ের, এতদিন তো নিতো আইস্যে। আজিয়া যহন কিয়ো ন আইয়ের, যাই গই নিজে নিজে। হইজ্জা যহন বেশি হইজ্জা, কি গইজ্জে? গরমও লাদ্দে হন, যেন তেন গরম না। যা হাইলাম, মাথা হরে ন যার। আব্বা, নাকি মাথা ব্যথার ওষুধ আনি দিও? না, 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 না। প্রেসার বেশি আব্বু, প্রেসার, প্রেসার। ডাক্তার যাবেন আব্বা? নইলে? আরে বিয়াল বেলা ডাক্তার তো প্রায় দিন জব ধরনে, প্রেসার মাপো তো এখন আর। দুলাভাই আইজি অইয়ো। অবশ্য ভাই, ক্যান্সার তো। ক্যান্সার তো। ইজ্জত কি আর গরন, ইন হদা হদা আ ফরিবো। এই ন মাতিস। কেন ভাই? আব্বা, নইলে আঁই রাগ গরি কি গই এরি? হ্যাঁ, ঘরত্তু গরু চুরি গেলে ইবা তো গিরস্ত তোয়াইতো যাই। আঁরে কিয়ো কেন তোয়াইতো ন গেল এক্কানা। আঁই কুদায় ফেরে সিরকিরমি মরি যার গই আর। কিরে তো, কি হামে তো, কি হামে? গিরস্ত দূরে যাতি গই। আর হডে যাইয়ুম? বরত গেলে আরে বড় ভাই আর ভাবিয়ে ধরি মারে। মা বাফও আঁরে ঝাড়ালে বাজাই দুঁরাই। ওর মধ্যে আশ্রয় লইয়া বানর ছাড়া আর কেউ আছে না। তুই আসছিস তো কিল্লাই হ? আর হডে যাইয়ুম, কুদায় ফেরে সিরকিরমি মরি যার গই। আঁই আব্বা আর অনর জির ফরে ন মাইজ্জুম। এই সিয়া, তুই এসে ঠ্যাং ভাঙা বলদর দইল্যা। ঠ্যাং ভাঙা বলদর হাবান বলদ হনো হাম নাই। হ্যাঁ? তোর হনো দাম আছে না? তোরে হনে, তোর বড় বাড়িত কিল্লাই জাগা দিবো, ওর বাড়িত কিল্লাই জাগা দিবো, তুই নিজে চিন্তা গরি চা আছে না? হ্যাঁ? উগ্গা আজকুরুয়া, ইতারা তো সিডি মিডি হ্যাঁ। তুই বউ বউ তো হর, ঠ্যাং তো ঠ্যাং তুলি দি, এটা মাথা মাথা তিরিঙ্গা থাকস, হ্যাঁ? তোর তিরিঙ্গা দুধ তো দূর করতে নি। এল্লা বুলি আঁরে এক্কা ডাইকতে যাইবেন না, আব্বা, আঁরে মাফ গরি দিয়ো না, আঁই আর গইত্তাম ন, হই দেন না। আঁই আজিয়া তুলি দি আর কিছু গইত্তাম ন, ফাইমারও মাইত্তাম ন, আঁরে মাফ গরি দিয়ো না, আব্বা। অনর লয় বেয়াদবি গইত্তাম ন, আব্বা। ইয়া, হতরা, তুই কি হর? কেন গরিবেন? মাইয়ার জামাই তো সত অইলো, ফেলাই দিত ফারিবেন না? ওই আব্বা, কি গরিবান দুলাভাই নে? আচ্ছা, আইয়ো, ঘরত আইয়ো। ক্ষুদা লাইগ্যে দে, ফেডর সিরকিট নি। আয়, আয়। ন মাতিস, হালি ক্ষুদা লাগে, ক্ষুদা লাগে, হাইম, হাইম। আয়, গরুর গোস্ত দি ভাত দিও, মা। বালিশ দি ফেলো না আবার। বালিশ আঁরে দও দুলাভাই। ইবা সম্পদ। আবার সম্পদ থাকবে না তো। না, মা। ও, এ গোয়াল কেন আর অইল? হ্যাঁ? তার বুলি উগ্গো মাত্র মাইয়াল্লা, উগ্গো মাত্র ফোয়া আইনলাম। হি গ, অহরমন্য।